สบายดี สวัสดีเด้อพี่น้องป้องปาย ทุกหม่องทุกบ่อนเนาะ ที่กำลังรับชมคลิปบ่าวเจอบ้านนาอยู่ในขณะนี้เนาะพี่น้องเนาะ ล่ะทุกคนเนาะ เป็นจั่งใดแน่เนาะพี่น้อง เงินเดือนออกเบิดทุกคนแล้วบ่เนาะ เดือนนี้พี่น้อง ได้หลายบ่ หมานบ่เนาะ ถืกหวยบ่พี่น้องมื้อนี้ คืออยากมาชี้แจงเนาะทุกคนเนาะ บ่าวเจอกะได้เฮ็ดคลิปมาในช่อง YouTube นี่กะค่อนข้างเหิงแหละพี่น้อง ก็เลยมีประเด็นหลักๆ เนาะ อยากเปลี่ยนชื่อช่องพี่น้อง พี่น้องมีความคิดเห็นจั่งใดแน่เนาะ ก็ซอยคอมเมนต์เนาะ ให้คำแนะนำนะพี่น้องเนาะ ให้คำติชมเนาะ ต้องใส่จั่งใด เพราะว่าบ่าวเจอมาทำงานอยู่ประเทศไทยเนาะพี่น้องเนาะ สิเฮ็ดคลิปเกี่ยวกับแนวใด สไตล์ใดเนาะทุกคนเนาะ จั่งสิเข้ากับการเป็นอยู่เนาะพี่น้องเนาะ คือตอนนี้สิกลับมาเฮ็ดคลิปคืนพี่น้องเนาะ เนื่องจากว่ากะอยากมีรายได้เสริมเนาะพี่น้อง อยากมีรายได้เสริม คือบ่าวเจอกะได้หยุดถ่ายคลิปยาวนี่กะ อู้ เหิงพี่น้องเอ้ย เป็นเดือน 2 เดือนเนาะ บ่ได้ถ่าย บ่มีกำลังใจพี่น้อง เว้าแท้ๆ เลย ท้อ บ่มีกำลังใจเฮ็ดเนาะ ก็เลยสิกลับมาเฮ็ดอีกเทื่อหนึ่งพี่น้อง สิลงมือเฮ็ดอีกเทื่อหนึ่งเต็มที่เนาะ สิขอเฮ็ดเต็มที่เนาะพี่น้อง บางทีบ่าวเจอกะสิเปลี่ยนชื่อช่องเนาะ ที่บ่าวเจอคิดไว้ก็คือ ก็ยังเป็นบ่าวเจอคือเก่าเนาะ แต่ว่าสิเปลี่ยนเป็นบ่าวเจอบ่าวลาวใต้พี่น้อง ทุกคน มีความคิดเห็นแนวใดเนาะ เพราะว่าเป็นหยังจึงเป็นบ่าวเจอบ่าวลาวใต้ คือเฮาก็เป็นคนภาคใต้ของประเทศลาวอยู่แล้วเนาะ ก็เลยสิใส่บ่าวลาวใต้เนาะทุกคนเนาะ หรือว่าคนที่บ่ฮู้จักเฮาก็พอสิได้ว่าบ่าวเจอบ่าวลาวใต้ อันนี้คนลาวนะครับพี่น้องเนาะ ซึ่งมาทำงานอยู่ประเทศไทยนะครับพี่น้อง เห็นเขาไลฟ์นะครับพี่น้องเนาะ โอ้ เป็นตาม่วนนะครับพี่น้องเนาะ เงินเดือนเพจ YouTube นะครับ เป็นหมื่นเป็นแสนได้พี่น้อง เขาเฮ็ดได้เนาะ คนลาวนะครับพี่น้อง ที่ว่ามาทำงานอยู่ประเทศไทยนะครับเนาะ ได้เฮ็ดคลิปนะครับพี่น้อง บ่าวเจอกะรู้สึกว่าเริ่มมีไฟขึ้นมาพี่น้องเอ้ย อยากกลับมาเฮ็ดคลิปคืนนะครับ เพราะว่าคนกะบ่ค่อยฮู้จักเฮานะ เฮากะบ่แม่นคนดังหยังเนาะ เฮากะสิสร้างตัวตนเนาะ สิสร้างตัวตนขึ้นมานะครับพี่น้องเนาะ หาผู้ติดตามนะครับเนาะ หา FC นะครับพี่น้อง บอกง่ายๆ นะครับเนาะ การเฮ็ด YouTube หรือว่าการเป็นครีเอเตอร์ มันต้องหา FC หาคนติดตาม เฮ็ดจั่งใดก็ได้นะครับ ให้คนฮู้จักนะครับเนาะ บ่าวเจอสิลองเฮ็ดเต็มที่เบิ่งนะครับพี่น้องเนาะ สิได้กลับมาถ่ายคลิปยาวนะครับพี่น้องเนาะ เนื่องจากว่าเฮาเคยเฮ็ดมาแล้วนะครับพี่น้องเนาะ ซึ่งว่าผ่านกฎเบิดทุกอย่างเลยนะครับพี่น้องเนาะ สำหรับช่อง YouTube บ่าวเจอช่องนี้นะครับพี่น้อง ผ่านกฎการสร้างรายได้ครบนะครับเนาะ ได้พินแล้วเรียบร้อยนะครับเนาะ แต่ว่าบ่าวเจอบ่ทันได้เฮ็ดยอดเหรียญนะครับ ถึง 100 เหรียญนะครับพี่น้องเนาะ ก็เลยยังถอนบ่ได้นะครับพี่น้อง ก็ยังบ่ทันได้รับเงินเดือนจาก YouTube นะครับเนาะ ได้รับแต่อยู่ในหลังบ้านนะครับเนาะ ก็ยังพอมีนะครับพี่น้อง พอได้นะครับเนาะ แต่ก็บ่ได้หลายนะครับ เพราะว่าเฮาก็บ่ค่อยได้ลงคลิปนะครับเนาะ อันนี้ก็บ่เป็นหยังนะครับพี่น้องเนาะ บ่าวเจอก็สิมาเฮ็ดใหม่อีกเทื่อหนึ่งเนาะทุกคน ซอยกดไลค์ กดแชร์ กดติดตามนะครับพี่น้องเนาะ เป็นกำลังใจนะครับ ให้บ่าวเจอนำเด้อพี่น้อง ที่กำลังรับชมคลิปเนาะ บ่ฮู้ว่าคลิปมันสิฟีดหรือบ่ฟีดเนาะทุกคนเนาะ ก็สิเฮ็ดไปเรื่อยๆ นะครับเนาะ ช่วงที่แล้วที่ว่าบ่าวเจอบ่ได้ลงคลิปก็คือท้อเนาะทุกคนเนาะ เนื่องจากว่ายอดวิวก็บ่มีเนาะ ยอดวิวบ่มี ก็เลยท้อพี่น้องเอ้ย จนได้หยุดลงคลิปไปเป็นเดือน 2 เดือนเนาะทุกคนเนาะ บัดทีนี้ ก็สิเฮ็ดให้ตัวเองมีไฟว่าซั่นซะ อยากกลับมาเฮ็ดคลิปคืนเนาะ ก็คือได้ไปถ่ายคอนเทนต์ลงในช่องของร้านที่ว่าบ่าวเจอเฮ็ดงานอยู่เนาะทุกคนเนาะ คือคลิปแตกร้านนะครับพี่น้อง ที่บ่าวเจอเป็นคนเว้าในคลิปนั้นนะครับเนาะ เป็นคนแสดง เป็นนักแสดงหลักว่าซั่นซะ ในคลิปนั้นเนาะ คลิปแตกร้านนะครับพี่น้อง ปัจจุบันนี่ก็ประมาณ 2 ล้านกว่าวิวนะครับพี่น้องเนาะ ผู้ใดที่เคยเห็นผ่านๆเนาะ เพจฮ้านก้าวเจริญข้าวมันไก่สาขาระยองนะครับพี่น้องเนาะ เข้าไปเบิ่งไปชมกันได้นะครับพี่น้องเนาะ อู้ รู้สึกว่าตัวเองก็เป็นคนที่มักเฮ็ดคลิปอยู่แล้วหั้นนะ เป็นหยังเฮาคือบ่มาเฮ็ดลงช่องเฮาหั้นนะ อันนี้ความคิดแรกบ่าวเจอเริ่มมาเนาะ ก็เลยเฮ็ดให้มีกำลังใจเนาะทุกคน เฮ็ดให้มีไฟอยากกลับมาเฮ็ดคลิปคืนพี่น้อง อยากกลับมาเฮ็ดยูทูบเนาะ แล้วก็สร้างเพจไปนำนะครับพี่น้องเนาะ คือชื่อเพจก็เจอเนาะทุกคนเนาะ CHER เนาะทุกคนเนาะ แล้วก็เด็กหลังครัวเนาะ ชื่อเพจกำลังตั้งพี่น้อง ซอยสนับสนุนแหน่เด้อพี่น้องเนาะ ซึ่งช่องยูทูบนี่ก็กว่าสิผ่านกฎนี่ก็เป็นปีปลายเนาะทุกคนเนาะ ก็บ่ได้ง่ายเนาะ และก็บ่ได้ยากสำหรับคนที่แบบอดทนและก็ตั้งใจเฮ็ดมันอีหลีเนาะ คือบ่าวเจอนี่ยอมรับเลยว่าบ่มีไผซัพพอร์ตในเรื่องของชื่อเสียงเนาะทุกคนเนาะ บ่มีแน่นอนนะครับเนาะ บ่าวเจอก็เฮ็ดเองเนาะ ทุกอย่างเลย เฮ็ดเอง ถ่ายเองทุกอย่างเนาะ พยายามเฮ็ด ตอนแรกก็คิดว่าอยากหารายได้จากยูทูบเนี่ย เพราะว่าเห็นยูทูบเบอร์หลายๆท่านมันก็ออกมาเนาะ มาเว้าว่ามันมีรายได้เนาะ บ่าวเจอก็อยากลองเฮ็ดเบิ่งพี่น้องเนาะ จนในช่วงหนึ่งเฮ็ดผ่านแล้วเบิดทุกอย่าง เกิดบ่มีกำลังใจเฮ็ดพี่น้อง ท้อ อยากหยุด อยากเซา บ่เอาแล้ว นี่นะ คือบ่าวเจอเว้าเนี่ยเนาะ มันมีคลิปหนึ่งที่บ่าวเจอไปถ่ายคอนเทนต์ให้ฮ้านนี่นะ มันแตกร้านพี่น้อง เฮ็ดให้ลุกบาปขึ้นมาทันทีเลยพี่น้องเนาะ อยากกลับมาเฮ็ดคลิปคืนเนาะ ซึ่งในช่องเพจเนาะทุกคน ก็คือเจอเด็กหลังครัวก็สิเป็นสไตล์อีกแบบหนึ่งเนาะ ก็สิออกแบบตลกนะครับพี่น้องเนาะ ตลกแบบม่วนๆเฮฮาเนาะ แต่ว่าในช่องยูทูบนี่บ่าวเจอก็บ่ฮู้คือกันเนาะ ว่าบ่าวเจอสิถ่ายลงในสไตล์แบบใดเนาะทุกคนเนาะ ก็ซอยคอมเมนต์นะครับเนาะ ซอยแนะนำนะครับ บ่าวเจอก็บ่ฮู้ว่าตัวตนตัวเองสิเป็นจั่งใดนะครับพี่น้องเนาะ ในช่องยูทูบนะครับพี่น้อง อันนี้ขอคำแนะนำจากพี่น้องทุกคนเนาะ ที่เข้ามาเบิ่งคลิปเนาะ คลิปนี้บ่าวเจอก็บ่ได้หวังว่าสิมียอดวิวหลายดอกพี่น้องเนาะ ก็สิขอชี้แจงไว้นะครับเนาะ เพื่อเป็นการได้อัดคลิปลงในช่องนะครับเนาะ บ่าวเจอคิดว่าบ่าวเจอสิเปลี่ยนนะครับเนาะ ชื่อช่องใหม่นะครับพี่น้องเนาะ จั่งใดก็ฝากพ่อแม่พี่น้องเนาะ ติดตามรับชมนะครับเนาะ ว่าบ่าวเจอสิเฮ็ดได้บ่นะครับพี่น้อง ในสิ่งที่เฮาตั้งใจนะครับเนาะทุกคนเนาะ เชื่อว่าสักมื้อหนึ่งนะครับ คนก็ต้องรู้จักนะครับเนาะ คนก็ต้องติดตามนะครับพี่น้อง คิดแบบนั้นนะครับเนาะ ซึ่งว่าแรกๆมันก็บ่มีไผที่จะประสบผลสำเร็จนะครับเนาะ ในขั้นตอนแรกนะครับเนาะ เพราะว่าเฮาก็เป็นคนที่บ่มีชื่อเสียงพี่น้อง บ่มีชื่อเสียง บ่มีความรู้ในการถ่ายคลิปขนาดนั้นนะครับ ก็พอได้แบบแต่ถ่ายไปตามสไตล์ของเฮานี่เนาะทุกคนเนาะ ประมาณนี้เนาะทุกคนเนาะ ก็อยากมาชี้แจงประมาณนี้เนาะ จั่งใดก็ฝากอีกเทื่อหนึ่งเนาะ ซอยเป็นกำลังใจให้บ่าวเจอนำแหน่เด้อพี่น้องเนาะ กดไลค์กดแชร์ เด็กน้อยผู้หนึ่งที่มาทำงานในประเทศไทยนะครับพี่น้องเนาะ ซึ่งก็อยากมีรายได้เพิ่มนะครับพี่น้องเนาะ รายได้เสริมนะครับพี่น้องเนาะ จากการถ่ายคลิป พอได้จุนเจือครอบครัวนะครับพี่น้องเนาะ ซื้อหมากพริกแป้งนัวนะครับเนาะ ใช้จ่ายต่างๆนะครับพี่น้องเนาะ จั่งใดก็ขอขอบอกขอบใจนะครับเนาะ ขอบคุณพ่อแม่พี่น้องที่เข้ามารับชมคลิปนี้นะครับผมเนาะ คลิปนี้ก็ประมาณส่ำนี้นะครับพี่น้องเนาะ ฝากนำแหน่เด้อพี่น้อง บ๊ายบาย